옥수수 용혜원 먹구름이 몰고 온 여름에 수많은 이야기가 들판으로 모여든다. 할아버지 수염을 달고 익어가는 옥수수가 가난한 여인의 치마폭에 감싸여 이야기를 만들고 있다. 알맹이 하나하나의 예쁘디 예쁜 개구쟁이 꼬마들의 웃음소리가 가득 차 있다. 신나는 것은 수많은 이야기가 멋진 노래가 되어 입안 가득히 쏟아져 내리는 것이다. 여름이 오면 멋진 하모니카를 신나게 불고 싶어진다.